మనం వచ్చేసి వెర్మి కంపోస్ట్ యూనిట్ దగ్గర ఉన్నామండి. నేను మామూలుగా ఇది డెమో పర్పసే పెట్టినా. ఇది మా బాయ్ దగ్గరే పెట్టాను. ఎందుకంటే అలవాటు కావాలని. సో, ఇది చూసినాక మా వాళ్ళు ఇంకా ఎక్స్‌టెండ్ చేద్దామని అంటున్నారు. సో, ఎప్పుడైతే మన వర్షాకాలం ఈ వడ్లు కోస్తామో, అప్పుడు ఆ ప్యాడీ స్ట్రా మొత్తం, ఆ గడ్డిని మొత్తం ఒక దగ్గర సేకరించి దాన్ని మనం వెర్మి కంపోస్ట్ ప్రొడక్షన్ కోసం వాడతా. ప్రస్తుతానికి ఈ యొక్క వెర్మి కంపోస్ట్ ఎట్లా ఉందా అనేది మీకు చూపిస్తా. సో, ఈ వెర్మి కంపోస్ట్ అనేది ఇట్లా ఈ విధంగా మనకు ఫార్మ్ అవ్వడం జరిగిందండి. మంచిగా కంప్లీట్‌గా నీట్‌గా అయింది చూడండి. ఇందులో మనకు వార్మ్స్ కౌంట్ కూడా చాలా బాగా ఉంది. సో, ఈ విధంగా మనకు ఎర్త్ వార్మ్స్ అనేది చాలా డెవలప్ అయింది ఇందులో. సో, ఇది వచ్చేసి నేను నెక్స్ట్ ప్రొడక్షన్ కోసం వాడడం జరుగుతుంది. అంటే నెక్స్ట్ ఇంకొక 5 బెడ్లు అట్లా యేసుకుంటా. అందులో ఈ వార్మ్స్ అనేటివి వాడడం జరుగుతాయి. ఈ వార్మ్స్ స్పీషీస్ వచ్చేసి ఇగో మనకు చాలా డెవలప్ అయినాయి ఎర్త్ వార్మ్స్ కూడా చాలా వరకు. ఇది వచ్చేసి మనకు ఎసినా ఫాయిటిడా స్పీషీస్ అండి. సో, చాలా లావుగా ఉంటాయి. మట్టిని కూడా తొందరగా కన్వర్ట్ చేసేస్తాయి. మనకి ఏది పెండ నుండి అలానే మనం వేస్తాం కదా, ఫామ్ వేస్ట్ అదంతా తొందర తినేసి ఈ విధంగా మనకు కంపోస్ట్ అనేది తయారవ్వడం జరుగుతుంది. సో, ఈసారి ఈ కంపోస్ట్ నేను మొత్తం ప్యాడీ నర్సరీస్కి ఇవ్వడం జరుగుతుంది. చాలామంది అడగడం కూడా జరిగింది. కొంత సేల్ కూడా చేశాను. ఈ విధంగా మంచిగా మనకు వెర్మి కంపోస్ట్ ఏంటంటే, ఇప్పుడు ప్యాడీ ఫాలోడ్ బై ప్యాడీ వేసినప్పుడు నర్సరీ కూడా సరిగా రాకుండా జరుగుతుంది. సో, ఇలా మనం వెర్మి కంపోస్ట్ కనుక వేసుకున్నట్లు వేస్తే ఏమవుతుందంటే, ప్యాడీ నర్సరీస్ కూడా చాలా బాగా రావడం జరుగుతుంది. అంటే జింక్ లోపం, అలాగే పొటాష్, నైట్రోజన్ డెఫిషియన్సీస్ని కూడా మనం మిటిగేట్ చేసుకోవచ్చు. సో, ఈ విధంగా మనకు ఫామ్ అప్డేట్లో భాగంగా ఇది సెకండ్ అప్డేట్. ఇంకా ప్యాడీ ఉన్నది, ప్లస్ అలాగే ఆనియన్ ఉంది, కాటన్ ఉంది, అది కూడా అప్డేట్ ఇస్తా. ఓకే. సో, మనకు రెడీ అంటే కంపోస్ట్ రెడీ అయిందని ఎలా తెలుస్తుంది అంటే, ఇవి మనకు వచ్చేసి వామ్ క్యాస్టింగ్స్ అంటారండి. ఇగో ఈ విధంగా మనకు ఎర్త్ వామ్ ఈ విధంగా తినేస్తుంది. తినేసినాక ఇట్లా చిన్న చిన్నగా మనకు ఫామ్ అవుతుంది. వీటిని మనం వామ్ క్యాస్టింగ్స్ అని అంటాము. సో, ఇలా అయిందనంటే మనకు రెడీ ఫర్ హార్వెస్టింగ్, అంటే ఈ మట్టిని మనం ఎత్తుకొని వాడుకోవచ్చు అని అర్థం.